안녕하세요, 람쭈네예요. 오늘도 람쭈네는 나가보아요. 근처에 호수가 있는 공원으로 산책을 나왔어요. 바퀴가 나 이렇게 모든 거 사진을 집에 갔어. 너 그럴래 정말. 왜? 알았어. 자, 자. 람쭈네는 또 어디로 가는 걸까요? 뭐해? 배고파서 그래? 응? 역시 우리는 남자친구. 와, 크다. 그치? 이곳은 망원 한강공원이에요. 날씨가 흐리긴 했지만 놀기에 딱 적당했어요. 그만 먹어. 많이 먹었잖아. 한강인데 사람 많이 없고 좀 가성비 좋은 것 같아요. 아, 여 장소 자체가? 여의도 쪽 한... 셋. 이번에는 어디로 가볼까요? 메리야, 힙해? 오늘 힙해요? 저기 또 있어 한 번. 엄마 이거 사야 돼. 물결이. 가자, 가자. 난리 났어 난리 났어. 가자고. 가보자. 안녕 강아지. 저는 간다. 동물 농장을 방문해 보았어요. 무서워, 귀여운데. 페리버가 귀엽다. 강아지가 안 와가지고. 맞죠? 재밌어? 진짜. 혼자 이러고 있어. 또 나가나요? 힘든데. 왜냐면 바닥에 앉으면 얘가 더 막 돌아다니니까.
임산부인 제가 순대가 너무 먹고 싶어서 유명한 순대집을 갔는데요. 떨어지면 또 이제 자더라고. 유명한 노래의 장소 단대호수 공원이에요. 어떻게 하루 이틀 그랬니? 가자 아빠랑 가자. 왜 어떻게 하는 거야? 가자 가야지. 오랜만에 편안한 뷔페 식사를 했네요. 그 빈티지 샵 냄새가